ప్రైజ్ ద లార్డ్. దేవుని పరిశుద్ధమైన అతి శ్రేష్టమైన నామములో మీకు నా ప్రత్యేకమైన వందనములు. మరి ఈరోజు పరిశుద్ధ గ్రంథము నుండి మత్తయి సువార్త 10వ అధ్యాయం 38వ వచనం చూసినట్లయితే, తన సిలువను ఎత్తుకొని నన్ను వెంబడింపని వాడు నాకు పాత్రుడు కాడు. యేసుక్రీస్తు వారు ఈ భూమి మీదకి మనుష్య కుమారునిగా అవతరించి మరి మన పాపముల నిమిత్తం ఆయన సిలువ వేయబడ్డారు. మనకి తెలిసిన విషయమే. అదే రీతిగా మరి ఇప్పుడున్న కాలంలో మనం ప్రస్తుత పరిస్థితుల్లో లెంట్ డేస్ కొంతమందిగా పాటిస్తూ మరి మీటింగ్స్ పెడుతూ ఫాస్టింగ్ ప్రేయర్స్కి అటెండ్ అవుతూ ఫాస్టింగ్ ఉంటూ దేవుని సన్నిధిలో ఎంతగానో మరి దేవుని స్తుతిస్తూ ఉన్నాం. మన నిమిత్తమైన బలి మరి సిలువ యాగము చేశారని. అయితే యేసుక్రీస్తు వారు ఈ భూమి మీద ఉన్నప్పుడు తన శిష్యులతో మరి ఉపమానములు చెప్పుచున్న క్రమంలో ఒక మరి సిలువను గూర్చి ఆయన మాట్లాడుచు ఉన్నారు. మరి తన సిలువను ఎత్తుకొని నన్ను వెంబడింపనివాడు నాకు పాత్రుడు కాడు అంటున్నాడు. మన సిలువను మనం ఎత్తుకోవడం అనగా మరి మన పాపముల నిమిత్తమే ఆయన సిలువ వేయబడ్డారు కనుక మనము మన పాప జీవితాన్ని విడిచి మరి పరిశుద్ధ జీవితాన్ని కలిగి మనము జీవించగలిగితే మన సిలువను ఎత్తుకున్నట్లే. మన సిలువను మరి మన పాపములను సిలువకు అప్పగించినట్లయితే అప్పుడు యేసుని వెంబడించిన తర్వాత ఆశీర్వాదం ఉంటుంది. మరి యేసుక్రీస్తు వారు అంటున్నారు, నన్ను వెంబడించేటప్పుడు సిలువని ఎత్తుకొని ఉండాలని. అవును, మన శారీరక సంబంధమైన వాటి కోసం మనము లేచినది మొదలుకొని పండుకునే అంతవరకు మన నోటి ద్వారా మన చూపు దోములు చేయొచ్చు. మరి ఆజ్ఞ అతిక్రమమే పాపముగా ఎంచబడుతూ ఉంది. మరి ఆ పాపపు లోకంలో మనం ఉన్నాము. మన జన్మయే ఒక పాపంగా ఉంది కనుక ఈ లోక సంబంధమైన పాపములను విడిచి మన శరీరాన్ని ముందుగా మనం చేయించగలిగితే మరి మన సిలువను ఎత్తుకున్న వారంగా మనం ఉంటాం. సిలువ ఎత్తుకొనుట అనగా శరీరాశలు, లోకాశలు, ఆ శరీర సంబంధమైన వాటిని విడిచిపెట్టి దేవుని పరిశుద్ధ నామంలో ఆయన పరిశుద్ధాత్మ ప్రేరేపణ చెప్పున నడుచుకొనగలిగితే మనము సిలువ ఎత్తుకునే వారంగా ఉంటాం. అప్పుడు యేసును వెంబడిస్తే మనకు అనేక ఆశీర్వాదాలు ఉంటాయని మరి పరిశుద్ధ లేఖనాల ద్వారా యేసుక్రీస్తు వారు మనకు తెలియజేస్తూ ఉన్నారు. మనము కొన్నిసార్లు అనుకుంటూ ఉంటాం, ఈరోజు నేను ఫుల్ ఫాస్టింగ్ ఉండాలి, లేదా మీటింగ్ అటెండ్ అవ్వాలి, దేవుని సన్నిధిలో ఎంతగానో దేవుని మరి ఆరాధించుకోవాలి, స్తుతించుకోవాలని అనుకొని ఉంటాం. అయితే అపవాది అదే సమయంలో మరి బాణములు వేయచ్చు ఉంటుంది. ఏదో ఒక పని కల్పించుకోవడం, లేదంటే ఏదో ఒక విధంగా నీ ఆలోచన విధానాన్ని మార్చడానికి మరి ట్రై చేస్తూ ఉంటుంది. అపవాది చాలా మరి ఏలుబడి చేయడానికి సిద్ధపడుతూ ఉంటుంది. మన ఆలోచన విధానాన్ని వెంటనే డైవర్ట్ చేయడానికి అది ఎంతగానో ప్రయాసపడుతూ ఉంటుంది. కానీ అలాంటి సమయాల్లో మన ఆలోచనను మరి డైవర్ట్ అయిపోకుండా ఏదైనా నీవు తలపెట్టి దేవుని కార్యము చేయాలి, లేదా ఈ లోక సంబంధమైన నా పాపపు జీవితాన్ని విడిచిపెడితే చాలు, నేను సిలువను ఎత్తుకున్నట్లే అని మనం గ్రహించి మన శారీరక సంబంధమైన వాటిని విడిచిపెట్టి ఆత్మీయ సంబంధమైన వాటి కోసం కనుక మనం పోరాడగలిగితే మరి యేసుక్రీస్తు వారు మన జీవితంలో మంచి ఆశీర్వాదాన్ని ఇస్తారు. మరి దానికి ఒక్కొక్క వచనం మనం చూసినట్లయితే మార్కు సువార్త 8వ అధ్యాయం 34వ వచనంలో కూడా యేసుక్రీస్తు వారు అంటున్నారు, అంతటా ఆయన శిష్యులు జనసమూహమును తన యొద్దకు పిలిచి, నన్ను వెంబడింపగోరువాడు తన్ను తాను ఉపేక్షించుకొని తన సిలువను ఎత్తుకొని నన్ను వెంబడింపవలెను. మరి తన్ను తాను ఉపేక్షించుకొని నన్ను వెంబడించవలెనని మరి ఒకసారి కూడా మరి మార్కు సువార్త ద్వారా మనకు తెలియచేయబడుతుంది. తన్ను తాను ఉపేక్షించుకొనడం అనగా మరి మనల్ని మనము సిలువ వేసుకొని మన పాప జీవితాన్ని, మన పాపాన్ని, మన శారీరక సంబంధమైన వాటిని విడిచిపెట్టి సిలువ వేసుకొని అప్పుడు యేసుని అంగీకరించి ఆయనను వెంబడిస్తే కనుక మన జీవితంలో మరి అనేకమైన మేలులు, ఆశీర్వాదాలు ఉంటాయి. మరి ఈ సిలువను గూర్చిన ధ్యానము మనం చేర్చున్నాము. యేసు
ఏసయ్య నీ కోసం నా కోసం ప్రాణం పెట్టాడు. మనము అవమానము, నింద, శ్రమ, మనం పడవలసిన బాధ అంతయు మరి ఆయన సిలువలో బలి అయి మన కోసం, మన పాపంలో విమోచన కోసం క్రయధనముగా మరి తన ప్రాణాన్ని అర్పించారు. అయితే మరి ఆయన ఈ భూమి మీద ఉన్నప్పుడు కొంతమంది ఆయనను ప్రశ్నిస్తూ ఉన్నారు. అదే క్రమంలో ఒక ధనవంతుడు వచ్చి యేసుక్రీస్తు వారిని ప్రశ్న చేయుచున్నాడు. మరి మార్కు సువార్త 10వ అధ్యాయం 21వ వచనం మనం చూసినట్లయితే, యేసు అతని చూసి అతని ప్రేమించి, నీకు ఒకటి కొదువుగా ఉన్నది, నీవు వెళ్ళి నీకు కలిగి ఉన్నవన్నీ అమ్మి బీదలకిమ్ము, పరలోకమందు నీకు ధనము కలుగును, నీవు వచ్చి నన్ను వెంబడింపమని చెప్పాను. మరి యేసుక్రీస్తు వారిని అలాంటి కాలంలో ఈ భూమి మీద ఆయన సంచరిస్తూ ఉపమానములు చెప్పుచున్న క్రమంలో ఒక ధనవంతుడు వచ్చి ప్రశ్న చేయుచున్నాడు. నేను చాలా విధాలుగా నీ సన్నిధికి వెళ్తున్నాను, కానుకలిస్తున్నాను, దైవ సంబంధమైన ప్రతి విషయాన్ని నేను చేయగలుగుతున్నాను, మరి నేను ఇంకేమైనా చేయాలా, నేను నిత్యరాజ్యం పొందుకోవాలి అంటే అని ప్రశ్న చేయుచున్నాడు. అప్పుడు యేసుక్రీస్తు వారు అంటున్నాడు, నీకున్న ధనమంతటిని మరి ఈ లోకంలో ధనవంతుడు పరలోక రాజ్యంలో చేరాలి అంటే చాలా అసంభవం అని పరిశుద్ధ లేఖనం ద్వారా మనకు తెలుస్తుంది. అయితే ఈ ధనము ఇవన్నీ కూడా శరీర సంబంధమైన వాటివే కనుక మరి ఈ శరీర ఆశలు, లోకాశలు ఇవన్నీ విడిచిపెడితేనే నిత్యరాజ్యం ఉంది. ఇవన్నీ విడిచిపెట్టి సిలువ వేసుకొని మరి దేవునిని వెంబడించినప్పుడు మాత్రమే ఆ నిత్యరాజ్యం మనం పొందుకోగలం. మన కోసం యేసయ్య ప్రాణం పెట్టారు, ఆఖరి రక్తపు బొట్టు వరకు కార్చారు. అయితే ఆ కల్వరి సిలువ రక్తంలో మనం కడగబడాలి, నిత్యరాజ్యం పొందుకోవాలి అంటే ముందుగా మన పాపములను, మన శారీరక సంబంధమైన వాటిని విడిచిపెట్టి సిలువ వేసుకొని అప్పుడు మన జీవితాలు పవిత్రపరుచుకొని మనలో ఉన్న పరిశుద్ధాత్ముడు మనకు తెలియజేస్తున్న ఆలోచన విధానాన్ని మాత్రమే అనుసరిస్తూ ఆయనను వెంబడిస్తే మరి నిత్యరాజ్యం పొందుకోగలం. ఇది మరి ఒక రోజు చేస్తే కాదు, కానీ మరి మార్కు సువార్తలో మనము చదివిన ప్రకారము మరి అనుదినము కూడా తనను తాను సిలువ వేసుకొనవాలని ఆయన సెలవిస్తున్నాడు. కనుక ఒక్కరోజు కాదు, లేదా ఈ లెంట్ డేస్లోనే కాదు, ప్రతిరోజు కూడా ఆయన నీ కోసం నా కోసం బలి అయ్యారు అని జ్ఞాపకము చేసుకొని మనలకు మనము సిలువ వేసుకొనొచ్చు దేవునికి ఇష్టమైన బిడ్డలుగా ఉండాలని ఆశిస్తూ చిన్న ప్రార్థన. దేవానికి స్తోత్రములు. ఇంతవరకు నీ పరిశుద్ధ లేఖనముల ద్వారా నీ సిలువను కూర్చిన నా ప్రభువా, నాయన మర్మములు మాతో మాట్లాడినందుకు స్తోత్రం. ఇంకాను నీ చిత్తమైతే సహాయం చేసి ఇదే రీతిగా నా ప్రభువా నీ నామాన్ని స్తుతించుకుని నీ పరిశుద్ధ లేఖనంలో ధ్యానించుకునే ధన్యత దయచేస్తారని యేసు పరిశుద్ధాత్మ నామములు అడుగుచున్నామయ్యా. వీడియో వీక్షిస్తున్న ప్రతి ఒక్కరూ కూడా ప్రభువా నీ నిత్యరాజ్యానికి వారసులుగా ఉండడానికి వారి వారి హృదయాలను పరిశుద్ధపరచుకొని సిద్ధపాటు కలిగి జీవించే ధన్యత ప్రతి ఒక్కరికి దయచేయమని యేసు పరిశుద్ధాత్మ నామములో అడిగి వేడుకొనుచున్నాను తండ్రి. ఆమేన్. ప్రైజ్ ది లార్డ్.